ఫ్రెండ్ అనే పదమే చాలా గొప్పది. మనకు చిన్నప్పటి నుండి చాలామంది ఫ్రెండ్స్ ఉంటారు. ఆటల్లో, పాటల్లో, చదువులో, ఎంజాయ్మెంట్లో, అలాగే కష్టాల్లో కూడా తోడు ఉంటారు. నీ పక్కనే కూర్చుని నీ కష్టం విని నీ కన్నీళ్లు తుడుస్తారు. కాని నీకు జలుబై ముక్కు కారితే ఎవరు తుడవరు, నీది నువ్వే అలా చేసుకోవాలి. ఈ వర్షాకాలంలో అలాగే వచ్చే చలికాలంలో ఆరోగ్య జాగ్రత్తలు తీసుకోండి. సారీ ఫ్రెండ్స్.